ครับผมพี่น้องครับ สวัสดีครับ อยู่กลางป่าลึกเหมือนเดิมคือเก่า อยู่หม่องใกล้ห้างของเฮาเนาะ ห้างซองสัตว์ป่าของเฮา มื้อนี้บ่าวโพไซบอกว่าต้องมีตัวให้เห็น มันเป็นฮอยอีหยังบ่าวโพไซนี่ ฮอยไก่ ไก่มาหากิน ไก่บ้านไก่นาจังซั่นแม่นบ่ แม่น นกพิราบ หนูหางยาว หนูพุก หนูท้องขาวเนาะ มาเคลียร์แนวนี้เนาะ แม่น เออ เอา เป็นฮอย โอ้ นี่บ่เหยื่อ เนี่ย โอ้ ใส่หลายปานนี้บ่เหยื่อ ก็ส่ำนี่ล่ะ อ๋อ โอ้ วิธีห่าง อยากห่างเบิ่งซื่อๆ เนาะ ถืก คันตัวใดเฮาเอาได้ยังเอา เอาบ่ได้เฮาก็ปล่อยเนาะ อยากฮู้ว่ามันมีหยังมากินบ่ซื่อๆ เห็นบ่บ่าวโพไซ อ๋อ บ่าวโพไซจัดให้ เดี๋ยวหาซอยเพิ่นพี่น้อง เดี๋ยวหาซอยเพิ่น อู้ หมู่นี้มีแต่ฮอยเด้ นี่ มีแต่ฮอยเขี่ยพี่น้อง เฮ้ย ลิงบ่ อันนี้ควายอีหยัง อ๋อ อ๋อ เดี๋ยว ณ ขณะนี้ก็ประมาณตี 5 เนาะพี่น้องเนาะ ฟ้าเริ่มหลัวเริ่มใดมาแล้ว เฮาสิมาเบิ่งว่าตอนเช้า มื้ออื่นมื้อใดพุ้นละ มันสิถืกอีหยังพี่น้อง อ่ะ เบิ่งบ่าวโพไซ โอ้ มันเขี่ยไปเขี่ยมาก็ประมาณว่าต่อขาแม่นบ่ ต่อขาเตะไปเตะมาก็กลับไปตัว นั่นแล้ว ต้นนั่นแล้วนะ เออ เอา เจอบ่าวโพไซเข้าไปหนาวขี้คือกันล่ะพี่น้องผม บ่หลุดแท้แม่นบ่ โอเคครับ นี่พี่น้อง เขาดักง่ายๆ เนาะครับเนาะ ดักง่ายๆ ตัวใหญ่เป็นลิงเป็นค่างมันก็บ่อยู่ดอก ไปเข้าพี่เฮา เข้าป่าลึก กลางป่าลึกพี่น้องผม ต้องเจอกับไผบ่เจอ มาเจอกับบ่าวโพไซหนาว ใส่คำว่าหนาวขี้พี่น้อง โอ้ โอ้ย หม่องนี้มาเด็ดคักเด้อพี่น้อง พุ้นน่ะฮอยเขี่ย เบิ่งเอา มันน่าสิเป็นหนูท้องขาวเนาะ เขี่ยแบบนี้เนาะ บ่าวโพไซเนาะ เป็นหนู คือหนูพุกบุนี่ หนูพุกใหญ่นั่นละ จังหวะนี่นะ เออ โอ้ย เอาละ เฮ็ดได้หลายกองนะ จักสามกองนะ เฮาก็เบิ่งกัน อยู่ห่างน่าจะเหลียวเห็นเนาะ บ่าวโพไซเนาะ นี่ เหลียวเห็นเนาะครับ บ่าวโพไซ บาดเฮาก็สิไปเฮ็ดลาบงัวกินเทิงห้างแซ่บๆ นั่งเบิ่งว่าอีหยังสิมาถืกพี่น้อง เดี๋ยวเจอกันพี่น้องผม มื้อใดสิบ่ได้ไปเฮ็ดงานนี่ คือไปตลอดช่วงนี้ ไปตลอด เพราะว่างานมันเร่ง ไปตลอดก็จะมายามพร้อมกันเอา งานมันเร่งก็เลยหยุดบ่ได้ เดี๋ยวมันสิว่าให้ งานมันเร่งมันบ่ซอยนะสิว่านะ ยากอีก โอ้ยฮะ ไปหน่อยเถอะ เห็นไหม เดี๋ยวบ่าวมีไปเบิ่งหมายให้โพไซดีๆ พี่น้อง เสียงบ่ เสียงหลีดหลิงเล่ไล่ เสียงเป็นตาย้านตาย้านเด้พี่น้อง เสียงเป็นตาย้านคือหยังนี่พี่น้องผม วีดวีดวีดตัวเสียงมันบาดนี่ก็ นี่เด้อโพไซ หม่องหนึ่ง เฮ็ดจักสามหม่องพอ เฮ็ดจักสามหม่องพอ พุ้นห้างเฮาอยู่พุ้น ปั๊บปั๊บ ห้างเฮาอยู่พุ้น ห้างเฮาอยู่พุ้นก็ต้องมานี่ มานี่ครับ ครับ โพไซ มานี่ มานี่ บาดที่เหลือเฮาก็หว่านให้นกให้หนู แล้วแต่นกหนูสิกินไป พี้ก็ได้ โพไซ พี้ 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 มา หม่องนี่เด็ดกว่าหมู่แล้ว ใต้กกไม้ใหญ่ ฮะ โอ้ หลายบ่ อุ้ย พ้อทีเด็ดพี่น้องผม เออ อุ้ย โคตรเด็ด มันกินได้บ่ล่ะ โพไซนี่ ฮะ มันกินได้บ่เลยนี่ เฮ้ย ตายเบี้ยดิ ตายเบี้ย ใช่ใช่ไหม ใส่ เอาไง ตายเบี้ยไหม บัดเทื่อคันมันตายเจ้าสิได้เป็นก้อนแม่นบ่ โอ้ เอา เจ้าคือกินบับๆอยู่แท้ มันกินได้อยู่บ่พี่น้อง บ่อยากของแสบนะเจ้า มันก็กินเบิด บ่จ่งไว้ ว่ามันเบี้ยมันกินบ้ามๆอยู่ผู้เดียว อิหยังวะ เบิดละบาดนี่ โอ้ย ฮอยเขี่ยใหม่ๆเลยตัวโพไซนี่ พี่น้อง อิหยังมาเขี่ยกลางคืนวะ นี่ครับ นี่ฮอยเขี่ยใหม่ๆเลย เนี่ย เห็นบ่ฮอยเขี่ย หมู่นี่ เป็นหนูมาหากินบ่ เจ้าว่า หนูมาหากินแท้ 100 เปอร์เซ็นต์ เดี๋ยวเบิ่งกัน โพไซเฮ็ดอยู่พี่น้อง เดี๋ยวเบิ่งกัน ไกลกันนี่ เออ มีหม่องหนึ่งอยู่ จัดไปโพไซ เฮ็ดห่างอยู่พี่น้อง เอา ท่ามกลางบรรยากาศแนวนี้ ป่าแนวนี้ เขี่ยไม้หลายๆ กกไม้ใหญ่หลายๆ แนวนี้ มันสิไปไสได้ มันสิไปไสได้ จะไปไหนรอด ทำไมกลับ ข้าหัวสิงไคใบขี้ตู้ต้มถ่าเลยเด้อพี่น้องเด้อ คันแม่นหนูกะตำเคียงไว้ จั่งซี้ละ ตอดไปตอดมา ตอดไปตอดมา เออ บ่เป็นตาหลุดจากนี่ตัวละยามเถือก มันต้อง ว้าย มัดคอไว้ดีๆเด้นี่ บ่หลุดดอก ฮะ บ่หลุดดอก เกี่ยวหลายบั้นอยู่ เอา เออ เออ ไปเฮาบัด ไปจั่งใดพี่น้อง กับบ่าวโพไซ กับดักบ่าวโพไซพี่น้องผม ตรวจจัดไป กองมันมาเทียนมา อีกจักกองบ่ เอาหว่านโลดหยังพ่อเป็นหยัง เอาเข้าที่เหลือหว่านซะ หว่านแบบไอ้ทางพุ้นแม่ทางไอ้ ไป ขอบคุณบ่าวโพไซหลายๆเด้อครับเด้อ ครับพี่น้องผม แจกัน บ่ฮู้ว่าสิเป็นแนวใด ออกหมู่ออกจ่าจั่งใดกะ จุดหวังของเฮากะเป็นหนูนั่นล่ะพี่น้อง หนูแน่ นกพิราบแน่เนาะครับเนาะ แล้วกะเบิ่งว่าเฮาสิพ้ออีหยังได้อีหยัง เดี๋ยวเฮาสิขึ้นห่างเบิ่งเนาะโพไซเนาะ ครับ อาจสิเป็นมื้ออื่น มื้อใดที่กลางคืนมาเฮาสิขึ้นห่างจอบว่าสิพ้ออีหยังบ่ พ้อกะโชคดี บ่พ้อกะบ่เป็นหยังเนาะพี่น้องเนาะ ก็ถือว่าเสียสัตว์ปูสัตว์ปลาไปแล้วกันพี่น้องผม ขอบคุณครับ สวัสดีครับ ไปพี่น้องผม